전교하는 시민 여러분, 겸여년 새해가 힘차게 밝았습니다. 올 한해도 여러분의 건강과 행복을 기원 드리며 소망하시는 모든 것들을 성취하는 뜻깊은 한해 되시기를 기원 드립니다. 우리 이천시의회는 일 열심히 하는 의회를 뛰어넘어 일 잘하는 의회로 거듭날 것을 약속드립니다. 특히 시민 한 분 한 분의 작은 목소리에도 귀 기울이며 현장의 민의를 소중히 듣겠습니다. 경제가 많이 어렵습니다만 올 한해는 모든 가정에 웃음꽃이 활짝 피어나가기를 기원 드리며 가정의 행복과 건강을 거듭 기원 드립니다. 감사합니다.